ఇంకా ఫ్లైట్లోనే ఉన్నాము. డోర్స్ ఓపెన్ అవ్వట్లేదు. వాళ్ళు ఇంకా ఇన్స్ట్రక్షన్స్ రావాలంటున్నారు. చూడాలి. ఇంకా ఫ్లైట్లోనే ఉన్నాము. డోర్స్ ఓపెన్ అవ్వట్లేదు. వాళ్ళు ఇంకా ఇన్స్ట్రక్షన్స్ రావాలంటున్నారు. చూడాలి. ఇంకా ఫ్లైట్లోనే ఉన్నాము. డోర్స్ ఓపెన్ అవ్వట్లేదు. వాళ్ళు ఇంకా ఇన్స్ట్రక్షన్స్ రావాలంటున్నారు. చూడాలి. ఇంకా ఫ్లైట్లోనే ఉన్నాము. డోర్స్ ఓపెన్ అవ్వట్లేదు. వాళ్ళు ఇంకా ఇన్స్ట్రక్షన్స్ రావాలంటున్నారు. చూడాలి. ఇంకా ఫ్లైట్లోనే ఉన్నాము. డోర్స్ ఓపెన్ అవ్వట్లేదు. వాళ్ళు ఇంకా ఇన్స్ట్రక్షన్స్ రావాలంటున్నారు. చూడాలి. ఈ వీడియో కనుక మీకు నచ్చితే లైక్ చేయండి. మా ఛానల్ని సబ్స్క్రైబ్ చేసుకోవడం మాత్రం మర్చిపోకండి.